啊。嗯。但媽媽袂記 tweet 我嘅 YouTube 嘅 link。嗯。tweet 啊。OK，就個門來啊。OK，等我隨我鬼先。誒，等樣隨無位無人無位接就John，有學幾集掉。哦，我本隨便估個隨掉嘅。學幾集掉。嗯。你就 add 伊人啊，John，啊無樣袂接來。樣袂樣無法度隨無免接來。袂曉隨。 Actually 我有另外一個 post 嘛，我寫個另外一個 click on 嚟行啊。是啦，你哈你baru 較會接爾，你無用哈你袂接無？你你人會使學伊彼個 link 哦，彼個 hangout 的 link 啊，一對接。不過吹啊，Plus 較用入嘅，Google Plus 上個入了。有當時學，有當時有時特別換伊的，按怎接？啊，你 concept 嗰時都正訂呢，就貴，我未拍到出來。無我我我發發現到是毋是？真係係咪？伊伊個 Google Plus 哦，若是你 account 誠濟人爾，伊就伊就揣無迄個。啊，我這個 account 是無就無原來比較變的，所以我個日就看到咧。你你買隻布的，怎你用咩買？啊？你買嘛？好，再對再對。一對特別你食布食布的麻煩。哦，我 check 看 check 看。Hello, testing, testing. 我布個你用咩電話？我用 computer 呢。我你 computer 用你用較平嘅。應該是pasar malam itu. 是咯，你pasar malam 等你 computer，你買。OK，咱教人會使殺了。喲喲，驚！喲。伊拉講是無啦，無啦字。哦，咱看 football 呀。 football 是對面的隔壁店的。我對面隔壁店，咩聽日你買教？我用我用 iPad 嘛。 Can always come, why didn't you come? 按下去睇啊！起笑。嗯。各位聽眾，歡迎咱各地來來學習。嗯。這禮拜講七個鬼故事，大家是老師，我對來甲我人講一個吉利故事。波浪山，歡迎波浪山。大家好，鬼來了。波浪山，等真久啊，欲共我講鬼个故事，特別伊閣毋敢去樓頂，伊驚，後面家己驚，所以就佇樓跤等。閣有老鳥，頭家歡迎。頭家歸來了。老老阿哈。啊誒，大家好。閣有老鳥，真久無來了的山歡。老山歡變變做咧貓頭鷹啊！暗講只誒叫咩哈？啊，布隆格格。有時閣有老鳥加個咧。 Hello，大家好。閣有阿湯。 Hello，大家好。閣有大兵，歡迎大兵。誒，放聲未啊？我放緊咯。OK good。哎，我講聽啦，兼兼放西，兼兼大白烏龍咁意思啦。我驚，我特別是流皮咯，แล้ว驚我就問抓起來切皮啊，嗬，去放西嘅時啊，是啊，無限切卡吹。特別好個就我個 spare 到入邊，我係知道一件啊。個到你，個到你個啊，個有金配去爭 A，可能個就水嚟。但媽金配講咩爭 A 下一頭無，無一頭無不爭，就一頭聽一頭聽。OK，來來講鬼故事，我不人實講起，啊，不人實講伊鬼故事有哪裡嘛？這個故事咧是蹛 China 流產是毋是miscarriage or abortion 啊？流產是 miscarriage。 miscarriage 啦。這個故事咧，教老啊啊，教老囝啊，伊伊是老君厝教老囝的，就就蹛啊中國的。哦哦，哦，伊是予人，哦，OK OK，都有可能是。啊，伊是教老，哦，伊個所在是叫烏林嘛。講廣府話啦，了了，這個這個 place 是 abandon 真正久了的就。啊，歐博有啦。真正久了，特別伊博緊這個所在的位啊，這個烏林的所在啊，伊個甘榜的人啊，知講有鬼的就，特別是囡仔鬼個。啊，所以伊人就無，伊人博緊的人就無敢去，就是咧，伊人愛去看講有影才是這個鬼的，所以伊人的師傅 before 來予伊人去的，伊師傅講啊。伊個斧頭啊，做起啊三個 triangle 的啫，triangle 的 shape。斧頭是咩咖喱斧頭？斧頭啦，你這個伊 triangle 伊伊紅功夫啦，triangle，乜那斧頭 triangle，好先。我伊伊人直接變做 triangle，我咧伊伊伊下來。我毋知伊做啥格，你看你伊伊燒 left and right 就。你講斧頭啊，成個你咖喱嘅斧頭啊，成個是裝嘅斧頭。咖喱斧頭，你人會食你紅個斧頭的，你樣很燒的。你知若是講伊有鬼的所在咧，伊個火會倒大，咧伊個伊係咧縮北，伊直直會連的就。你若是講無鬼的呢，伊就靜靜的，伊肯行了，你就會行。了，伊人就行這個所在是直直行，伊共伊講，伊有舉香舉插了，彼個啥物啊？你朋友共你講紙來拜伊就拜伊啊，講我人無來佮攪汝的，無來做亂汝的，我人是來來看，按怎做啥物事這個物件會發生？啊，佇汝的這個所在，就伊人來看啦，所以就慢慢直直行咯，因為無火的，就伊人愛用 flashlight 照的就，你反正了，伊人暗暝去，了無火，了就直直行，直直行，直直行去，了伊伊伊若行到彼個一個時啊，伊會伊會彼個直直練哦，練咧伊火直直大，直直大，人知了有行了就。這是你朋友共你講的嚇？哈，所以伊直伊。伊就直直練咯，伊伊行到這個所在，這個 miscarriage 會會會會房的位的時，老君厝的房，佮伊的彼開刀的房的位。這個地，我看就有看了來二年了，那火咱就倒位就大了，就伊火就變大火。了查某就無驚啊，查某直直跳。我來用火直直笑，伊講我人無來做亂，我是來看，愛知講按怎情形啥物。所以你囡仔就囡仔就出現了，出現了，就做很亂，做很亂，乒乓這邊，這邊，就個個都就夾起來，夾起來。你行到行到，愛入到彼個 operation 的 room 的時，會看著佮伊伊出來的位的時啊，都。都有影有影，伊做予跋倒就，你你伊就問伊的師傅來講，做啥物事伊會跋倒就，跋倒落去就，這查某跋倒落去。了伊講這個囡仔，這個鬼囝是愛來予伊 grab 伊 attention 予伊跋倒，愛叫伊共伊做伴，因為人較了啊，囡仔鬼較了啊，大兵是辦較了的啊，是無人真正真正寂寞啊。啊，所以人愛人人雖然較會來活人來來陪伊啊，啥物毋知啦。了，伊就。伊就做跋倒咧，伊跤就啥流血，跋倒了流血者了，就停者咯。伊講啊，我人無做，你這查某啊，一跋倒起來爾，伊火直直很連連嘅有時啊，伊都吼了就，若是講伊無看到彼物件，可能會吼嘅。所以啊對，伊伊坐喺腹肚咧，就去轉去互伊變過來的時啊，伊彼個壁位啊，條條兩个黏的彼個兩个 baby 啊，黏掉彼個壁，看著笑冰冰的咯。個囡仔，我看著了，彼個囡仔直直會笑伊過來咗。伊啊，真你看著，我想你講。伊別別講伊翕佇 YouTube 時，我看著有記得哦。伊我愛看，等到 YouTube 我愛看 YouTube。所以我毋敢佇厝講講了，我基本非常。欸，我愛看喎 YouTube，你 link 叫我。 Please share screen 者。我愛看，我愛看。我袂曉 share screen，因為我無咩曉用 iPad，就 share，但是我撳著去啊。你別別你別。 Later 我 later 我 send 落你佇 Skype 了，你共閣分予人看。嚇，你你你寄你寄。真正明，真正 clear 就，所以這个所在哩是 abandon 了，伊人無。我是講後擺驚講伊人若愛愛發展的時，毋知這个 building 啊，伊人會做做厝去，毋知啦。哦。 Tapi 真正濟幾間。哦。你你看到講你看到哪隻啊？你個記看到？啊！伊伊伊是看著，伊翕出來準準明明的，彼个彼个兩隻鬼囝是吊到彼個壁位就，了彼个查某一伊伊轉彼个查某的身軀變過來看伊人就。哦。你查某個看著就吼，毋知是伊人，毋知是伊伊這流產的時死的時是應該是這紅色、黃色，按呢攏無咧。我我問你，你問你講彼個這個 video 是一組人翕的，伊是毋是一個 show 來？伊我朋友叫我去看，因為伊講啊，這邊你愛看，你愛看咧，會看著彼個鬼的戲，伊人翕出來，你去看。咁啊訂咯，伊伊伊 send 予我了，我就訂，伊有記哦。有可能是假的。無影的，有影會飛，伊人家己會會，伊人啊，按呢伊伊按怎伊一入去，若是講無鬼的位啊，伊的彼个物件，伊燒彼个正手邊佮左手邊啊，恬恬靜靜的。伊若入到邊彼个鬼的位啊，伊直直芳，伊的火直直大咧，直直連的。哦，這是伊師傅講的。哦，這是用講廣府話的吼，是毋是怪談的？嗯，毋是伊用講啊。伊講華語。哦哦，我就中國的是。嗯，啊，中國彼个查某講華語，尤其你哦，用了真真的，我會早去無你看。你發你寄來，你可以當去吹 link 寄我。了了啊，了我共 share 好，這個這個我的。特別無收久久的啦，因為這個物件咧袂使收。啊，等陣揣我。我免我免。免食飯啊！啊，你看你俾佢看到你，老邊邊看到內見啦，頭是叫你。我試個試個試咯。我又愛又愛看又驚看又驚吼。就是啊，你講看啊，我 Apple 四看莫裝。 Apple 四看。OK OK OK，來了，我每每每每每別人學過有。阿韓咯，你馬有等有啥物新的消息咯？阿韓麥 mute 掉。特兵嘅特兵，特兵都有新的幾個數？你麥 mute 掉？你無幾？係啊，我無我我接了我接了啥物啊？這是叫糯米雞。好啊，哇！你家己做啊？我家己做。熱食袂當閒了，袂袂叫。我彼朋友嘛是做糯米雞，就得叫我過去食。你佢無去？佢無咩？你無去？啊，無無我伊講阿妹阿妹過去。哦，阿妹啊，OK 啊。我 after 我 recording 啊，過去。無我無我無幾個告訴安啊。無幾個訴，但馬來西亞是無幾個訴咩？係咪？馬來西亞是有幾個訴？聽袂著。到底馬來西亞是有幾個訴？無。你學堂，我 OK，我一個我一個聽講嘅，我一個 haunted，唔知學堂嘅 haunted 嘅 story 佇 Facebook 嘅。我看到冇 haunted 了，我係當當裝嘟有嗎？裝嘟有彼个 haunted 嘅 story 嘛？欸阿阿韓呢？阿韓，阿韓啊？嗯。係都冇啲。啊，南西先嚟啊，南西。得啊。你幾個數？發了啊！發了咯。我是啊，愛睏啊。啊，你先你幾個時間講啊？未記我有聽者，但係我未記去，等我睇定上次我開講。我未記。阿龍嘅啦，啊，這有的本是阿龍爾，啦，等家己講啦。等係家己講啊？等係講啦，唔等家己講。阿龍，你知我計 private 你要講就冇事。要教你講我。等家己我有一個，我是上漢，我有一個。啊，上漢來講，上漢你你聽嗰隻網個。個網個啊，馬路 OK 哦。哦。馬路 OK 哦，馬路個是相款啊。啊，你講別緊，你講點你講。啊，OK，我是你知影，我物件個了很忙忙啊，很好，是因為去八十萬買嘛，是唔是？所以，但我聽講嘅物件。你講咩？講物件，嗰是八十萬買。啊，OK，所以我是常常去八十萬嘅啦。啊。佢哋講就是學生到一個八十萬萬，80萬嘅。啊啊。 OK，然後我是想平常時暫時是想是一年會7月7月半，7月。舊年還是今年？啊，有一年，有一年。一年啊，行較久了。啊。啊，所以我咪去巴沙灣行咯，我參四個湯去，四個湯。哦，四個湯哈。啊，啊了了，因為四個湯啊吼，伊是會看到迄個，看到這個。啊，這個古無對啦，四個湯。是啊，欸，伊歹勢，伊歹勢。真是歹勢。無啦，頭我testing 啊，我吹，等我吹你先，吹你先。啊，這是伊的故事來，OK。然後我去巴沙行了吼，按個差唔多9點半10點啊，反差唔多愛時間了，我嘛會轉厝咯，因為你巴沙馬蘭吼，你無加北的嘛，所以你北你加北是北佇路邊的，若是你換去啊吼，你北煮遠啊嘛，煮遠巴沙馬蘭的，所以到尾攏行到了尾，行尾到了愛轉厝的時陣，行去阮阮的白車位，了是蹛底尾底尾巴沙馬蘭底尾底尾無物人的位，你知無？啊。了。騎條狗阮的車的時啊吼，伊是我下車嘛，了伊是白白身白色嘛，所以伊就欲行去內面的嘛。啊。了伊到伊車時，伊好像伊無行去邊，伊共我講，是講同我講，啊，我會使用你 driver 接迄邊接去，伊白身接迄邊。啊。了伊我問啥物事，這邊袂袂，你欲用彼邊接咧，用你門接嘛？我講唔係，你可接成可接成。所以伊用我 driver seat 接接我 driver seat 邊，帶過去伊，伊行較較較叫，他媽叫我開車，所以開車走，所以過了彼邊過了誠久的吼，伊誠欸砍走的吼，伊無物件咧吼，伊才共我講，他媽有一個伙仔佇徛你的門邊。呀！伊毋敢去邊，伊伊你你看著嘛？是我看袂著，我毋知我有一頭插穿穿過伊，肯去困的咯，所以伊看著伊袂行過去，所以你用我的迄個 driver seat 伊白過去，才會使接。啊，這伊個無一後尾咧，伊個一個就白過去，你咪看白過去，佢看著伊到底外口嘛是真驚阮。伊伊就是伊就毋敢看嘛，伊就白過去咧，伊叫我看看開車了。哦哦哦，好，我就一後尾死了咯。這是啊，這一個故事咯。啊。你你琴日去 fix 你咪，你今日都嚟同我講白你個事。了啊，別人咧，別人，南西佢想到未？再講咧，再講。無，我無故事。欸，係直接我毋是予你看，share 共你一個啊幾兩個 links 啊，問你欲去哦，彼個第一 haunted 的位。這是參我學堂的。啊是。無啦，毋是參你學堂的，你會記我我頂我 send 去你的電話是你 Google 啊。你我同佢打字，我寫個電話 message，一個 Google 個 Facebook 個啊個 WhatsApp，所以我寫 message 我唔知道到底落個哪去。我冇未記啊，我 send 去大陸啊，我讀到了，我問你嘛，你愛去哦，彼個啊 Haunted River Cruise，會記我有 send 你，你會記哦。Haunted River Cruise。我會記，我會記，我會記。啊，我問你嘛，我講你來啦，了咱去彼個 River Cruise 的 haunted 的。你咱來檳城食物件，來 KL 食物件的時啊，咱來蒲種的幾厝啦才出名的。係咩？啊，蒲種有一間 bungalow，伊啊是佇彼個山內面，佇往不中正㗎啦，特別是行一個山路入去，伊是規厝口吼，予人殺死㗎了的。了，所以伊彼間厝 bungalow 是空啊，無人蹛的。了，早一人啊，早一人去有去邊共看，了有人講聽著聲啦，啥物啦，了彼個電視機，彼個電台本有去邊共看，了本去共翕翕翕彼個 documentary 啦，啥物個了的。出名彼間鬼厝。嗰是 cafe 來啊？毋是，是 bungalow 啦，空的啦，放空。我都是去看看看鬼呢，我想去邊啉咖啡。無愛阿咪做編譯啦，愛咪我去鬼厝做編譯，做 recording。我驚，我驚，你實看 recording 嘅時咧，後尾你放來聽時，佢聽到只隻你無聲 extra 聲，我驚。係咯，啊個是我們9點9點暗暝才 start 咯。你是愛講啊，你告訴你啊，但只只叫你去的時，你無答應，你叫的。我驚，我驚。是我人十幾二十人去咧，會驚。我驚毋是，我老實講，我毋是講驚看著鬼，我是驚講伊 after that 伊會影響我的頭，成個即係插亂咯。啊，插亂我變做鳥啊，成個掉掉你看，若是無掉的時候，時講我一看了吼，哇，看到一鬼呢吐出來哦，驚者嚇，好鬼啊！我睇你我無煩惱的，我是煩惱。伊若是 depends 咯，若是伊若是 suka 著你，嘛對著你咯。啊，我就是講我就是莫 take the risk because 我的 life 誠 happy 誠 simple 啊，我看到誠濟咧，我捌的人，我看過故事，甲了，伊人。樣的食伊的鬼吼，毋是講我對來了。喲，嚇著我，我食著鬼毋是講講嚇一暝嚇著你我驚爾就，伊樣會調一直纏著你，了是做你的朋友的 relationship，family relationship 無好，彼个我就驚。偷殼驚，肯定驚我口啊！啥物驚？偷殼偷殼驚我口啊！定偷殼驚我口啊！走去啊嘛！啊，咯，我驚咯，我就是無 suka 按呢，我閣無驚按呢按呢按呢強的代誌，我是驚講有時 sometimes 是做你成個 relationship 無好的我買哦。欸，阮佇邊甲是有影有事吼，有發生啥物事吼，會紅知哦，阮規个 episode 吼，哇！買哦，有影紅啊，我買哦。規世界都知啊，對哦。我買咯，我買貴啊，有影紅，我為你紅啊嘛，夠淡薄紅就夠個行啦。我 Actually，若是講你無去做亂伊啦，伊無食你，你食伊，伊就是食你。咱調啲。我人是去食伊咯，因為去有做 recording 我未死過咯。就是咯，咱家己去做錄音後，就是已經去食了，你知哦。了你毋知知啦，咱個這聽講個了，可能閣去去去哈哈伊者亂亂者，就笑就笑者是買咯，來揣我我買。但是講我去即係成個講我去學校度，我無去食，係咪？好看著你看著我驚 OK 啦。成個咱去咱去咱去啊，咱每年會倒啊，咱 makan 倒的時，邊咧福建 makan 倒的時候，咱是去學校以後看著下，你就不要緊啦。咱是去咱倒咧去大學校嘛，咱就是講調地去揣鬼的嘛。啊！哎喲，啥物？Hello，啥物事？Sorry，鬆啫。啥意思啊？想精神敗聲呢？點啊？咁攰嗬？咁攰啦！哎呦呦！叫叫叫插背問咧大辣。講真係個講。但係你講係咩事？有啲，有啲啊，有啲好聽啊！金配金配金配，不會金配鬼個數。咩？金配你鬼個數嚟講嘅。有啊，我頂日聽著一個。嚇，講啊！我媽都係 friend 人家己 experience 的吼，人去人去彼個印度的時啊。哈哈哈，搞搞。伊個了嘛去去跋筊。我真無人信啊！逐擺講咩啊？三位學掉對。無無，我講印度我我毋知佗一間，我無問人，人五個人去彼啊去啊吼，啊到到半暝時啊，都有三個人，無，都有三個人哈，人講莫轉哦，人愛決定了去拼看，看會贏鐳哦。然後過了啊，個2點鐘啊，可能嘛轉房間啊吼。你一開房間門呢，伊看到內面已經睏了五個人啊！ 呀呀！已經睏了五個人啊！你個想講伊看毋著咗。嚇，使接唔你個驚驚甲近看，無真的是五個人睏彼邊的，毋捌的。呀！伊的朋友是兩叫我了，另外三叫毋捌的，特別參樣做一個睏。呀！有看有有看有。睏啊，搞甲家一早起吼，伊甲共人講。你因為毋敢轉。今日早起伊走出，伊有走入到地方間嘅哦，還是走出來，還是？啥物嘢？伊你看著咧，伊是無叫伊朋友請，伊一頭走出去啊？嚇對，伊無叫伊朋友請，一頭真係無意思哦。伊朋友今日的時，伊朋友問按怎你無轉啊？按怎攏無轉來睏？伊睏落邊，睏落邊。了我看著房間入面有五個人睏了，往走。伊朋友問伊講，按怎你無叫人請？伊講毋敢啊，驚叫毋著人。講驚叫毋著人的事，所以無叫。哦，該。你講誠清楚看著五個人的。哦，了伊伊無想，了嘛在早起對去是伊伊五人賰兩人爾。哈對。哦，maybe 是樣無伊樣像啊對朋友呢對住來睏哈呢。無啦，樣五個人做一個去爾，樣雙頂車去的。啊是特佇 casino 時人對別人啊講啊講啊對起來睏。甲了留意喎，你講留職我都垃圾，可能是國國啦。甲了留意嘛，那可能喎。留留意有可能請鴨咧。呀。鴨王哦。啊。嗯，毋知哦。你講就是著錯了。嗯，恐怖嘅了。 What is 恐怖？嘅啥？恐怖。恐怖。恐怖會像啊。恐怖。恐怖 B B P。哦，恐怖。Scary。恐怖。 Yeah. Creepy. Creepy. 恐怖 is creepy. 恐怖 is more like horrifying. Okay, sounds so 我毋捌聽過 that word. Plus 毋捌用 the word creepy anyway. 我欲問 one question to John. 啊。 Why 你按呢 fascinated by ghost stories? 啊，哦，因為我真正喜歡 storytelling 嘅，我喜歡聽故事，我喜歡講故事。按呢按呢這 other types of 故事，but why ghost stories? Ghost story is the most intriguing because 你愛相信來講，你會會聽；你無相信來講，你會聽；你相信來講，你會聽。然後一個就 certain like mystery quality 咯，你毋知講是有影還是無影。你愛相信還是莫相信？像我家己嚇本身我毋捌看過鬼，我我本成個我愛 because it's so romanticized，我唔會相信你知道。 Oh, okay. It's very fascinating to me 啦，成個即係 intriguing 嘅。 And why my whole life 我毋捌 be intrigued by ghost stories? 因為我真正喜歡 ghost story，because 你會講 ghost story 是毋是講伊個故事爾？你特別會曉講伊故事，and then 你你會 impact 較會 effective。 You know that 彼個 movie Amityville Horror? 哈哈，對。 Is based on a supposedly true story. 嗯嗯。 Yeah, but 我我無去 fascinated to find out 啦。But 我我知是 that 樣 based on a true story. 我真正是，我真正成日 imagine，我真是個 imagine 個 back story behind certain ghost stories 乜嘢，because 伊只係 character involved。等下我我當然有幾若個啦，fascinated by 我係一個 last time 是我捌講過就正，briefly 是到佇我的 office friend 共我講講伊一個朋友到佇伊一間厝位，我攏有看車過啦。伊講伊捌啊。彼邊捌有一個 murder case 佇彼邊的，but after that 咧是伊個 engineer 就住佇彼邊的厝的。了伊講伊住佇厝咧，按照搬厝的時候，伊咪做 garage sale 咯，做 garage sale 就 never 有咩 problem 的，做 garage sale 咧是伊會看著伊的囡仔，伊囝啦，細漢的囝吼，會佇彼個窗仔位啊看，看著內面。 What was that? 嚇，鬼啦！鬼！你你講聲，你講聲有哦。嚇，就我聽到，伊看到伊厝內面有一個囡仔，咧伊講我欲去共彼个囡仔𨑨迌，伊共伊爸講，咧伊爸看厝內面無人的。 Okay. 所以學變做我學，若是予我來講係，我就想話，喲，按怎伊 back story 是啥物物件？按怎有一個囡仔，按怎伊囡仔會看會著？然後我特別 make up，我特別想看，哇，按怎 tell 伊個 story 啊，會驚。哦，像 campfire stories 這樣啦。嚇嚇，我就是個 campfire story。哦，OK。 Urban legend 我們 suka。但係 castles in England 真濟 ghost stories 嘛，ask 家公 to tell a couple。哈哈，我唔袂曉啊。我知 that 我哦，點講啊嘛，啊未放過，actually 啊，I mean by the time 這個 episode 放時就就放啦。Last last month 就先講點講咯，講到把伊個伊個咧伊朋友聽到伊房間到底是 castle 會聽到鐵鏈的聲呀，鐵鏈拖啊拖到佇塗跤位，哪來哪往。OK，所以我問人啊，你若是講到底一個 hospital converted to hotel 的 room 啦，OK？你你聽到聲，成個講鐵聲，聽像看啥聲，你會家己 imagine 講伊個是有關係佮 hospital 裡面的的聲呢？無啦。 Depend on 啥物聲咯。 OK，我聽到的聲咧是成個鐵盤，咧你行頭中車馬內面就啲鐵盤的聲，真是聲。特別我聽這聲聲聲，我想有可能是啥樣咧 hospital 的 surgical 的的的物件嘛是鐵盤咧行伊的伊的鐵啊，伊刀啊，還是零件啊，你講到佇伊的咧位，我聽到咧聲。到底吉隆坡的嘟 hotel？鐵盤啊。啊，possibly 你你會使講了，彼个 hotel 的名閣來嘟哦。嘟 hotel 咯。 Toot Hotel。系列 alphabet 呢，系列 alphabet 呢。我知我知要放 the word toot after something because of copyright, but 我未 get it 啦。Tune Hotel。 You see the You see the chat room? I posted something on the chat room. Oh, okay. 你咪講出來，你咪破壞空頭啊！ Okay. 哦，嗯。我白記，我講我白記嘛，破壞空頭。 Okay. 你話阿咩？點解直接聽到？ Oh, John, you are going tak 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 tak. 鏘鏘鏘。 Did you 攏有看彼個 movie Three Men and a Baby? 有有哈。 Okay, so what I had the video at that time when it first came out. 了我看了 right，了我的 girlfriend 共我講 watch it again and then 你看你看。我看過，我看過。 Did you see the boy? 有有有。 Yeah, but when you watch the movie, 你無看著 the boy, but 你 when 伊講的時 then you can see the boy. And then he floating up in the window. Wow, that really creeped us out. But 你看咧 movie 是無看著。你無去注意嘛？你無去看？伊是就就佇門仔邊後尾吼。無佇the window at the balcony where the 彼個 shears 有佇嘛？哦。 Ah, and then yeah, but then the boy didn't he look like the Henry Thomas from E.T. So I thought ah, 樣是騙了啦。 Maybe 人實大。 I know, but that was one lah. But the one now trending 你看 that this story of this father 伊的 daughter a graduation or prom picture, I can't remember. And then 伊的 then suddenly 伊有伊伊做伊 print 的時，伊有彼個彼個 father holding the kid，伊的 father pass away 了的。多數卡你彼邊個有。你看著啊，這個阮多數卡就欲無想著喎。無，伊伊是一個 picture. Right now, somebody just posted on Facebook, I think last week, where he take a picture with 伊 girlfriend, but then when 伊做彼個 print out is 去 process 彼個 film, that 伊是 what do you say? The father a picture of holding the son, not the girl. Do you know what I'm saying? No. 啥物件？ Okay. That what let's say 我 take 一個 picture with you, John, okay? But 你的 fa no, 我的 father passed away 了。Okay? But instead of me taking a when 伊 print out 彼个 photograph 的時，instead of 你佮我，我佮我 father, 我 father that has passed away. 哦哦。 So it's trending the net right now. A lot of people posting 啊。毋知。我聽著別項聲，啥物聲？我聽著。 I can hear it, but it's in the background. 該這樣一擺一擺聲咩事啊？該咪該啦，I think 是，嗰陣是金配啦。金配，講係話金配。我諗崩，我諗崩幾多啊都。金配是唔是你？係咪嚟？我哋聲咯。係咪聲？真係人講話。 background 嘅聲。插背啦！你做咩？哦哦。OK，金配嚟，講你。金配你頂到時，你你目目睭還未冚嘅時啊，會故事講我聽。無咩故事啊，我袂記起咯。你是毋是毋敢講？加減啊。啊。你嚇阿家阿插背咧，插背。阿 John 阿 John 阿 John，你是毋是 indirectly 愛 force 伊講，是毋是？啊，毋是 indirectly，我一頭 directly force 伊嘛。無咩，我講話講講 a bit 怪就無驚嘛，indirectly 較好聽嘛，是毋是？你話 directly 就會，你啊 directly，你會厝的人啊，厝厝了你閣一個人看著。無啊，我一人看著爾，特別我目睭本看袂著啊。我知應該，應該你會早你會講馬啊，啥物馬白寶應該會看著本哩。無喎。也無共你講呢。無真的袂看著欸。哦，敢若你一。敢若我 feel 著吼，有 lazy eye 的人較會看著垃圾物件。哦，是咩？我 feel 著是按呢款啊。咁背嘛，我人講話，我嘛是有 lazy eye，比我無看著的。都無按呢 serious 嘛？我我你就會看著啊。我本會啊，OK，我學得贏。對啦，看著。哎，我哋 level 可能你就會看著的。我到底去我彼个頂只南西南西，你記你共我講過彼个，講我看著，講我後尾魔鬼層咧，啊魔鬼呢？我驚我到底去咋？你到底去啊？我到底去伊會問啦，我變嚇？我拄著。無拄著，特別伊 feeling 上上我落去是後尾本拔，下底本拔。就來咯。然後下底本拔，係咪意思？毋是底，我我後尾我講著。喂。哦。阿 John 阿 John，你慢慢講話，那時啊，我本笑錯面啊，真係無，我本先笑。三頂。腳本拔伊就好了。我嘛攆攆著攆著攆著攆到巴去啊！你賣較好啦喎。啊，要悄悄者啦，悄悄者啦。欸，無無，我講啊，我講下底是啥物事？Because 伊會真慢，我就落去，我就行落去伊個 basement 的位，伊真慢。落佇 basement，我就行頭一步，我幾落頂到頭早時，本時我再頭一步落，我就感覺著我免閣落到去樓跤。我就 start 這落樓梯呢，頭一步行落去，我就感覺著麻啦。按怎有咧 toilet 啊，真的有按呢款的 feeling 的吼。特別我講聽，我去這問時我無驚喎，我是 feel 著，因為我行落去樓跤哈，落去暗暝我共我朋友兩人做一落啊，我本無驚喎，我是 feel 著伊這我這邊板的咯，maybe 是有可能有啥電啊，啥物講有可能哦。特別有一個 spot 冷的 spot 冇有過啦。伊樓跤一有一個 area，上上個頂頭我去徛，到佇頭前嘅話，我 feel 到淡薄較冷，伊會特別較冷。我若說有咧對咧，我爾我本有按呢款的 feeling，我無咩敢去的。特別我無驚喎，我閣走去放 OK 無？南西南西，你講你講的係你 feeling 啊，你講 feel 看，我 feel 的你 feeling 是，伊是咧電池咧，還是而家在食物件？特別敢若你有爾嘛，敢無？我敢甲我頂一暝，我甲我朋友啊，你嘅 feeling，你朋友無彼 feeling 嘛？無彼 feeling。啊。特別我頭一擺落嘅時是，我佇個阿毛朋友，伊是伊知伊我頭頭問伊嘛，問講你有無？伊講有真正濟，伊講來我帶你去 experience，所以伊帶你去。但是下一早我頭我 feel 到。特別我甲我頂一暝甲我就我另外一個朋友落時，可能我一人 feel 到呢，伊無，伊無啦，應該是彼種咯，伊假如加，伊假如加啥物咯，加有緣有緣有緣啊，所以你會 feel 到較 strong 咯。特別我 feel 到是我無驚咯，就我是 feel 到真 pressure。因為伊毋是種害人的 type 嘛。哦。啊！你是講安針，還是熊熊，你就會 feel 到熊的。惡彼種的，你就會驚咯。哦。伊毋是惡彼種的，伊是佇彼邊隔爾的嘛。我 only thing 我淡薄煩惱是講我驚煩惱，我行行行落去，我會看著就是講。哦，我唔係我驚。欸，這个無會，應該無按呢用看著啦。啊啦，我就是想阮啦。我就是有一个毛的 toilet 予我知有的款的故事啊，所以我真正驚去彼邊的 toilet 的，就無講我若救著我，我毋敢去彼邊的 toilet 的。我較驚吼，我跍落去吼，我起來欲穿褲的時，伊徛佇我後看著我，我死予伊看。你只有帶出咯。我會大砧板空，砧板空會底位，砧板空。去做咧加吹。有呢，especially 像你講的，我徛你講你講你。 Because 我聽這邊啊，我落去樓跤，這邊啊，我當然 try to imagine 可能唔使看著。我落去樓跤一樓梯站啊，我落去樓跤有一隻 L shape 樓梯我落去時，啊邊一隻一個呢，because 伊伊這邊去一格，彼邊一格，這邊一格，咱這去查某在經，彼邊閣一格，這邊邊啊閣隻一個呢，隻一個呢，我就淡薄煩惱是講我感覺著哈，變過去是看一個呢，看著一人徛著是，還是去伊，我特別 imagine 的是，毋是伊面向著女咋，是伊會較食向著女，我才驚。格哩哦，嚇驚哦！我咧是無咩人去的，是毋是？because 伊佇 basement 的事，是毋是？對對對，都無咩人變我來啦。我頂一暝去是我共我朋友落去是是我兩人。啊，所以無咩人去的 toilet 咧，閣佇 basement 吼，嘛較啦，啊，較吉利淡薄啦。啊，因為變較應特別南西我講彼一間伊是，伊毋是佇 basement 的，伊是佇 second floor 第濟人去的。特別彼一間 toilet 吼，伊的火啊投佮其他 toilet 相平的，濟拍火哦，伊個伊規間 toilet 的 environment 不是暗暗的。啊有的吼，有的位吼，真啊濟燈，特別真啊暗暗本的喎。啊是哦，伊袂真奇怪吼，你垃圾吼，伊火是真啊濟，我去過一間，我袂記，應該是食物件的 restaurant 呢。伊真正濟拍火喎，特別就是感覺伊規間規間 restaurant 就是暗無，真暗的，啥火無夠火，特別無啊。是咯，特別伊的火的彼个，伊的彼个I mean 伊是共其他病濟，就是上按呢濟拍，是講特別伊 feeling 暗暗，袂關咯，袂關的，係咯，有可能有喎。就是按呢款較刺激咗種啊。哈哈哈。就是咯。 basement 呢，若是講 basement 啊，閣關啊，人無按呢驚啊，問題伊毋是 basement 啊，伊閣伊閣來暗無啦，實講怪怪啊。嗯。阿韓阿韓個掉，阿韓咩掉？韓就對來哦。對過伊寫個 mute 喎。啊，個 mute 掉。啊，這个這个嗯，多數較是我 mute 伊的，係嘛？伊 echo 的時。多數較啊，你講嘛？欸，多數較我少 echo。無我無想著啥物，當今袂袂袂，嗯。無想著，你講是用。嗯，OK。 OK。喲，啥物聲？喲，啥物聲來？等我一下。無人殺，無人殺，夠對，無人殺。嗯。無人殺，夠對。無人殺，無人殺，夠一個講未講種的，毋知是特特是上個大媽啊南西講的。無人無人殺，你夠對哈？啊，mute 你咪啊！啊，那韓你來啊韓。啊。韓啊。他啊？你有有你嘛有等我咪 update 哦。哦，無喎，無物件了喎。哦，靜起啊！啊，敢若乖乖了。哦，敢若乖乖。我看是彼个鬼啊，伊伊伊去厝，伊去厝的 underworld 啊，伊去唐人的 underworld 試過個狗仔人個鬼動起來啊。哦。欸，我講講亂驚，亂驚的鬼啦，啊，吉林仔鬼、番仔佮啊唐人啊，你若啥較佗一个較驚？我垃圾番仔較驚，我較驚。你我嘛驚啊！我本垃圾番，我根本是感覺番仔鬼較驚喎。嗯，番仔較易哦。欸，你你做，伊個番仔用番仔的戲啊，才夠做番仔的鬼。欸，特別我無看過吉林仔鬼戲咯，就真真啊。那好，啊。我毋捌看過，尪公戲都有啦。係咯，好吉林仔鬼的戲，特別哎喲，吉林仔鬼戲我知，你你問講無咯，我的我一個朋友誠濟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 咯。嗯。伊吉林仔伊伊我個我共人講過，伊爸的伊爸的坐伊爸的彼个坐船遐，了會 travel 去一個會會拄著遮濟，伊無 physically 拄過人按呢咯。哇哦！了伊過身了，共你講過，伊爸過身了，毋知一年兩年咧是一個 Australia 的人來 contact 伊，了講伊欲來揣，欲哦欲 honour 伊爸咯，欲去揣人，是個特別伊毋捌meet 過，特別伊閣知伊 contact，伊知講伊爸的 character 啥物物件。哇！嗯。驚，了伊伊第驚我袂記啊，一道袂記，講伊較濟爾，頂到講啊，小久啊無講啊，真實袂記去。伊的彼個啊咧啊，第驚就是，彼個叫咩？一個 island 爾，蘭卡威，蘭卡威的，蘭卡威誠驚。伊姊伊姊來時共阮講，伊閣較驚。because 伊姊捌家己 experience 過，伊會浮，伊講看到伊靈魂浮出來家己啊。哦。靈魂。哦。伊浮伊浮出來啊！吼，伊會看著人家了佇啥，欲欲救念經欲救著伊身軀的啊，咧特別伊家己浮著佇佇 ceiling 會看落來的。然後伊爸念經念經，個入到對，because 伊伊姊是了物件假啊。做什麼你？哈哈哈！阿韓做咩事看著鬼仔驚？啊，別人殺過對，無人殺一個一個。一嘴仔堅強。哇！哦。你較貴啊，叫我做物件予伊食。哦，做物件？白頓厚厚的，見你就爾。這不是不要緊嘛？有哪陣哪講不要緊。你是伊插亂我嘛？等下一下我啊一個人講我精神歹，一個人閣想講聽著鬼，聽著我 whisper 佇彼邊。好嘛，你看較較驚嘛？伊個搞伊是我 producer 來嘛？你你佇跑未？啊？你佇跑未？無啊，佇做做燒彼个木瓜的彼个糖水予伊。哦，木瓜的糖水那好了，你家己煮的啊？嗯。食木瓜的糖水啊，可能貴啊。閣你咧較貴。伊亂我講 UUM 的故事予啊，講講講講下，講下聽，來。彼个之前的時吼，因為我 friend 來，我 friend 講起嘛，了我佇外口 food court 食物件，莫講嘛，無等下物件對我對面我嘛該。哈哈。那時我無共伊講了，目淚就聽著鬼故事，伊就邊直直亂我。啊，講講啦，做麼你莫講，講予我人聽啦，喲。講予我聽啦，尋講予我覺得那邊咧福建人聽，了尋甲甲這尋會聽。頂擺人講過誠濟道的啦。哦，講講彼個學生，逐逐擺讀冊讀甲自殺的啊，讀冊讀甲自殺啊，直直佇彼個房間內面的，無管他，無管新的學生入去彼個房間，入去彼一間 hostel 吼，不是會看著彼個人佇邊讀冊的。哦。啊，了有一叫咧是伊暗暝讀冊的時咧，伊垃圾有物件摃伊的頭按呢款，啥有物件你拉了伊个頭按呢款，了就是奇怪看無物件，後尾用 camera 翕的時，看到有人吊暗裡邊。哎喲，伊卡弄佇頭嚇。啊！耶耶，我愛看無你 video。按呢久啊！誠誠久啊！頂擺人講予我聽，我毋知啊，我無 experience。我有真濟聽著最近聽著真濟物件，特別我袂共人講的物件咯。啥物事咧？ Because 我 promise 啊，我袂使講。哦，promise 就袂使講啊，按呢款。我 promise 伊人講袂使講，because 為咗伊人的安全的，彼個我莫講。是你你閣較講，你你就無無通 promise 了。你閣講，無無無無，毋是毋是，按伊無講，講會害著人的就無講誠好咯。有當時這物件，等阿 John 講的嘛，有當時你相信伊是真的，有當時相信伊是假的。咱若是講真的講出來害著伊嘛，閣較食力。是啦，伊伊按呢款，伊愛講愛講愛講按呢款啊，啊，莫會使莫講。係啦，是講我袂得閒啊。你太近啦，你看，愛講我莫講，愛講你種叫 potong steam。我當時對對對。咩？咪知啊，人對嘛？特別我垃圾吼啦，咱讀冊時啊，佇 hostel 啊，特別拄著的可能垃圾物件。係咯係咯係咯。係咪數你咋？因為我這新的聽眾哦，就是來下。嚇？新的聽眾是就是啊，一刻嘛你個入來。伊 mute 掉特別。DL 你是最 DL。DL 咩咩？是裝誒，你是新椒啊？嚇！嚇，你是新椒啊？嗯。你是一個人叫咩名？你化名？我。嗯。頭一擺來。人家無聲去，佢講下。你啦，你淡仔你講者嘛？啊，我開你麥就對啊，你講你名。他媽嚟狗。 I think 是加工嘅狗，特別特別係個啊，這是狗加工。應該是加工。無，佢無聲去啊！新疆你講話啦，看你開麥你講話，我應該聽到你。然後啊，等陣會唔會想到對啊？誒，啊，這這無來哦。我拜拜先啊！我困了十線咧，跟住該拜咗。哎呀，無無講超超嘅。他哋先一關咗啦。啊，OK OK OK。伊個先。 OK，了啊，再講個對，再講，就就食嚇。阿韓啊，阿韓啊。係咪？你有幾個數？你你頂到四漢？嚇？四漢的。四漢啊，無啊，我有啥物 stop 啊？我共你講了喎。無咪 stop。四漢咧成無咩？無。 Life。我若實誠奇怪吼，袂看到鬼的時，就希望我會看到鬼啊，會使就無鬼故事。會看到，莫予我看著，我家己莫予我看著。欸，我阿無你阿無去看看報咧，到底來共我講啦，阿金佩。唔係啊。唔係去你不中嘅啊？啊？不中誒，邊個你自康德嘅厝？我我共你講啊，按呢款的我閣較毋敢去哦。啊對啊對啊！但係我我若是講你予我行路邊拄著吼，我會驚。若是講你叫我調佇去彼間去看伊的，我莫哦。我就是驚是，我是驚講伊對我呢。我我驚吼，等下我入去啊啦，人一入去，人就是插亂著伊樣啊嘛。就是就是。啊，等下伊要求我做袂著吼，伊我做袂著，伊我死翹翹。就是我嘛是驚得很咯，我是驚伊插了你，because 你你家己去揣的吼，你無想喎，咱成咱是 already 成成陣頭我講啦，毋知你你對哪未？我講成個咱去咱去，講咱欲去旅行嘅馬間島嘅時候，咱去大 hotel，了了有無小心拄著，彼個無像喎。咱毋是咱是咱毋是調佇去揣伊嘅喎，咱大 hotel 咧倒來揣人。欸，你若落來是愛去看的嘛？會會會會學堂咯。啊！你嘛等三分鐘 tourist attraction 嚟啊！是啊是啊。你嘛是校長嘛開會學完接無？無啊，我 Saturday 去啊，我能悄悄去啊，field trip。驚驚，但條掠個是這卡故事哦。欸，對，這較久的咩？你頭接啦，等緊一未？你講啊，愛愛夾物件，啥物啊？愛夾物件。你係學生嘅爸啊，啥物啊？哇！欸，學生個四十嚟啊，四十嚟爸嘛，較了做一個節。我老學生，老學生，你講這是 reunion 嘛？無無40歲 student 咯，我係嘛會有得真新的咧。啊，未 graduate 過，我老學生㗎啦。嗯，OK，啊，哎喲，我梗想欲講啦，特別我袂使講。嗯，你話講，你迄邊咯。唔係唔係，我唔是講講，我唔是講講，我 promise 是唔講 because of identity issue，because 伊個伊個影響的意思我唔講。唔係啦，唔係講就好。嗯，咱咱就我轉話題去講別人的鬼事。欸，但係你 D L 啦，你無出聲，你講看。哈哈，來出聲。無啦，當媽開著兩个啦，所以真正亂。I thought that 你人都佇講話了嘛，所以我嘛恬咯，mute 了咯。你若聽著是嘛？OK，來來講，你是新椒啊，把你頭一來。好咯。你按怎聽著咧？Actually 是有人 post Facebook 啦。嗯。 So actually 是 about 2 months ago 呢。哦，新椒啦，欸，你你有畫面未？你有聽邊個福建聽兩個字了未？聽兩個字了啊，你會幾個故事對個了啊？哦，所以你先聽幾個故事啦。係啦。哎喲，害我阿妹妹袂睏。你當今佗落？我厝檳城。哦，檳城佗一個，佗一區？拍正嘟。哦，拍正嘟啦。係呢，出名的這。喲講，欸我講。我未看著啦，佮你上的雲冠請鬼。雲冠請鬼特別你嘛是捌聽過。聽是真濟短短個了的啦，無無見的啦，人聽了。我愛我捌聽，欸等陣 before 你講先，你名叫咩名？你你哇！你是俾我學你這名？我知啦，你學的名敢若袂聽的啦。我予你講，我予你家己想者，OK？你家己想者。無 OK 啊，無問題，但問題是真奇怪哦，我是真肥遮大隻，到甲細漢到大漢無人予我化名喎，感動哦，朋友甲我好好啊。了，你叫我直直得用筆啦。直直用筆。啊，趣味哦，直直用筆，OK OK，直直用筆。欸，直直用筆無人用過嗎？OK 本嘛哦。啊，趣味啊。但係啦，頂久寫直直用筆咧。哦，直直你頂到寫直直用筆，你不是佮我差唔多病歲，還是較少年個啊？一歲爾啦，少年個你一歲爾。哦，你閣知，你閣知我幾歲啊？搞。哎喲，對你的 podcast 我哪會毋知？哦，感謝感謝，欸，這套會參望哦，會參望。辛苦啦，幾點啊？12點來啊，免睏啦。免呢，免睏。你馬上做工咩？無啦。啊，無做工嘛是對樣拍我確監啊無？無不是，我唔是我我對去咧啊，檳城福建的馬間島的時，你欲對阮去哦。啊，你不要閣食。要緊啊，我嘛是想走食啦。第四哈，John 啊。啊，無得著過，有可能是9月呢。九四啦，九四過來看。咩我有時有 travel 的。啊，好啦，較晚時來看，若是看你有興趣啦，三日。 OK。啊阿韓呢個在清槍啊，了哦，我好難看，我有啥物物件？啊，啥物？哎喲，啥物？看咩啦？看者看看阿韓好人等者，我佇看，我佇開我的 webcam。等者啊，啊，你人講先講先。攏捌聽過上個講啊，路頭啊，上個厝啊，到底路頭並無好的，風水無好的。哦，有。啊，你是有關係佮鬼的物件？有，本是有。啊，有的上個伊的厝跟啊跟啊車路款咯。啊哈。嗯，有的厝，你你你，actually 你的人係個無買大，不是有 problem 的咯。哦。 Tapi 啊，有的人吼，真正一大款的厝啊，是真正興的嗰度。就是說，伊鬼搭下手呀。啊，有的人有的人樣會八字會暗著按呢款的物件，所以大啊真正興的。哦。了有我一個人反正會著佇買買三尺路的厝，tapi 吼較濟啊。哇！你看。講無愛。買 Max 啊？唔是，彼個新的 Star Wars 的 robot。嚇？新的 Star Wars。哦，新的 Star Wars 的 robot，哦，CB 啊，咩咩咩鬼啊，無咩記啊。哦，BB-8，哦，OK。啊，我我頭媽佇鐵頭。哈哈哈哈哈！阿 John，你講三車路的厝有鬼無好啊？有鬼好嗎？有鬼照顧你啊？啊啦，你討你來討字討好額，會毋是啊？討伊共你討啦，當然予你啦，可能欲討到你名時你就知。我問你啦，你看我我問你，你看羅文秀的有遮伊住的厝是毋是三車路？啊，毋知我毋知佗佗咯。是啊，三車路的嘛。At the end of Transfer Road，佮 Sultan Ahmad Shah。準準愛去彼邊，準準彼个橋面路啊哈。彼个一彼个一條路就是 Transfer Road，接佮去 Sultan Ahmad Shah，就是彼个一个，就是彼个三車路，拄拄好蹛佇三車路位。準準頭前閣有一個三角形路彼邊。嗯。欸，我我會記攏講羅文秀哈，我會記羅文秀的的，嗯，羅文秀的伊是伊後生啥物著 murder 就叫。哈對。佗佇彼个？佗佇 Tanjung Bungah 邊，Batu Ferringhi, Tanjung Bungah Batu Ferringhi 邊。哈哈。嗯。I don't think 是著 murder 啦，I think 是 misadventure。哦，啥物事誒？哎呀，我 agak 是 misadventure，了彼个人著青驚了走去啊。我當叫揣無著。我 agak 是啦，misadventure 啦，不，because 感覺當今你都揣無著彼个 murderer。咧，這是伊伊是，tapi 伊毋是，伊是伊伊伊有 trace，哦，伊毋是 kidnap 的 case 啦。無無無無無，伊家己厝，佇家己厝的位。啊，試過無 CCTV 哦？應該有無誒，tapi 我 agak 啦，because 伊伊的 orientation 無人知嘛，對哦，所以伊人啊，then then 伊的伊的 sexual orientation also 無人知，了伊人 because the way I think somebody 有共我講過，the way 啊，伊伊著白哈，毋是毋是上家人欲 murder 伊的。哦。伊上家是 something that didn't go right 啦，you know？哦。嗯，所以啊，毋知啦，咱人毋知哦，伊人較知咯，我較死的人較知咯。但我感覺是彼个 something happen 了，嚇著了走。嚇嚇著了走去，tapi because 伊 think 伊的 autopsy 無 show 講伊著 murder。哦，伊是知哦，咩 suffocation 啊，啥物？ Suffocation, strangulation 啊，suffocation and strangulation. But yeah, okay. It's the way 啊，伊伊著掉啊，是上加伊人 engage in certain kind of asphyxiation sexual act 啊 that went wrong 啦。嗯。哦。 Tapi 啊，你知知啦，伊人好額人曉。也是啊。 Mana mana 愛去講這個物件個了出來曉，就是。去看 Fifty Shades of Grey 啊。啊，你點寫係是？無，actually 是 Fifty Shades of Grey 是看伊了才出戲的。切。無啦，anyway，anyway，這個物件咱毋知，it's only hearsay 對，對。我冇聽過這個 hearsay 這 theory。我冇聽過。 Because 啊，無嘛講，甲當今伊人就無 pursue the case 嘛，對。嘛是 David Carradine 嘛是死嘛是按呢款。你若是講啊，是講啦，伊是 murder 的啦。你你想啊，你家己想咯，若是伊有影是 murder 的，伊老爸按呢好額，伊袂出鐳啊，來揣彼個 murderer 搞甲到。對哦。But 伊無 pursue, it shows that there's something questionable there. 你有鐳嗎？你馬達本你你會予馬達，彼個鐳來揣甲到啊，是哦。鐳就按呢借，是講我會驚，若是著 murder，我知我我我知 for definite 是予人謀殺的啦。我就著對較到的。Tapi 若是講有物件愛崁的，了咱對啥物啊？對啊，哦，彼個 open a can of worms 啊。對，舉骨拄係頭殼。骨拄係頭殼。有影嘛？你家己，你知講，你若是家己知，你 suspect 講啊，這物件有淡薄無對無對皮的吼。你去叫人去揣，你叫人敲，你放鐳啊，你予鐳人人揣，予你會趁的，你看，你無看啊？彼個中國人去偷鬼鬼佇semporna啊，一下爾，馬達都揣著一濟人來，佗落位會掠著人了。Tapi 兩兩下較加無無無豬去，阮揣袂著，按呢講個當今。我是毋是？你講是毋是？啊！啊！你愛甲賣，這個物件你有辦法的，你按呢借鐳，你無辦法去揣啊。我講這物件欲問人就是，你會記啊啊，尤其是加工啊，咱講嘛 murder case 時候，頂當時有一個 case 講到佇你 kampung 淡江本仔彼邊 kampung 淡薄啊，你知講阿區阿區的啊啊，阿區的車擔仔彼邊入來，and then 較入去後尾，actually 是毋是阿區啊？你知你巴當的喲，這 football 巴當啊，你 Southern Bank 的對面的這巴當。對對對對。啊，你巴當位你較去啊，較入特有一條細路入去 kampung 的位。我知，通過去大伯公的位。哈哈哈哈，對對，啊對啊，欸，毋是毋是彼個就，毋是你古那咱夾頭毛彼邊個，毋是彼個梅花彼邊的。哦，毋是啊，閣別位。伊伊伊是佇佇較我阿區彼邊的，你巴當位，你知影巴當？我知知知。伊 tapi 伊會去到大伯公的，本來伊入伊是入到佇到到差毋多到佇梅花彼邊出來位。嗯。啊，對啊。去大伯公。對啊。啊啊哈！彼邊伊到佇無講真正遠彼邊入去淡薄爾，伊就有一個有一間像 kampung 厝啊，咱飄上遮濟人住彼邊嘛。嗯。伊個彼邊有一間伊媽佮伊个查某孫兩人著，也別人都刣死，你毋知你會記無？袂記啊。規間厝血甲了，我會記，我看著報紙。我袂記。我媽的學生的的厝啦。媽，嗯。係媽啦。嗯，我袂記啊。我我我記彼個彼個哇，誠久咯，在 rumor 七加八十啊，講甲亂，可是真正誠力嘛。嗯。有幾個東西喺你間厝？我毋知，我嘛毋知。欸，你袂去看？你袂對時袂去看哦？我袂記得一間。大家會記得啦，彼邊人就會記得。啊啦，係啦，你個未去嘛，等人家知啦。啊，他都知 kampung 的人啊，袂記袂袂記。你你未去，閣共伊閣共講，閣共一個故事你聽。咦，我驚，我個怕，淡薄無物件問是按怎，按呢按呢是是成個捌的人啊，淡薄歹勢問。捌你你就你就你物件你欲知嗎？無啦，你講伊報，你共伊講伊報網予你。喲媽，我驚。你無打啊，John。講講啊，叫你問是無打的，花頭鳥厝尾。啊！我教我是見講講啦，特別你叫我家己唱個見哦。啊，你掠邊個人去揣個你啦？啊！嗱，你家攏去個你哦。啲啲 M B，啲啲 M B。阿咪數。你捌聽過你迄個啊拍清嘟的鬼告訴啥物？我 mother 啦，特別食短爾啦，伊 actually 伊食早的，特到啊頭一個巴士應該是5點幾啊6點去愛淡的嘛，對無？So 我住的是拍清拄的 flat 咯，10樓 above 咯，so 特到買一個電梯的嘛，媽哪知啊一日電梯歹喎。所以阿怎啊，我媽媽嘛得行路落咯，行行行，伊行到第四樓的時，伊看到一個一對囡仔，查埔查某，佇佇咧樓梯邊仔的位，哇，兩个成拍哭了，你知無？一對了兩人，兩人爾，查某佮查埔，然後伊嘛愛落樓梯愛過咯。然後伊嘛兩牽閃予伊過咯，所以伊來到第三樓，看到兩人雙的徛對樓梯的位，我媽規人看到戇走，走個地府，無伊伊走，伊伊走 another way，because 因為伊有去過拍清楚，伊有三個樓梯的嘛。In the middle, then 邊兩個嘛。走去你國較機走啦。哈！伊走伊走去 another side 哦，規个啊，面青面白，然後伊轉來伊毋敢共我人講。哦。 But the funny thing 是吼，過了兩三禮拜，有一日我姊共我媽就講：欸，媽，我啊昨昏啊看著物件咯。然後我媽就講。看著啥物件？伊講啊，我早起的時啊，我落樓梯啊，我佇佇四樓啊，看到一個囡仔啊，情侶啊，我落佇第三樓，閣看到雙的喎，我嘛毛幾層哦，我講你看到的是毋是一個查埔一個查某？吼，有影的咯，伊講是毋是穿了按呢款的衫？伊講雙的咯，伊兩个白白看到雙的喎。四樓佮三樓哦，然後應該衰了咯，講了吼，我特登我毋敢行咧樓梯。我有時吼電梯歹的時啊，我早起誠早做工的嘛，做工廠的嘛。我差不多6點兩三個字時啊，講死啊，電梯歹，我哩。這個大條上一間厝過啊？Yes，這間厝上。哦，你手舊甲當見你閣毋敢？毋敢啦！等陣我落到第四樓時，我看到的時，你愛我怎啊？伊後尾來看到啦，來想到哦，別人福建，後尾走去講啦，係咯。唔係，我予你來看，你愛哦，你過來啦。啊，OK OK 啊，或者咱講，咱去拍清拄啦，咱去揣啲啲唔見。阿 John 阿 John，你那時阿 John 你那時對來你嘛去看啊？啊，使會使哦。啲啲 M P 家咧三角的虎咯。虎頭，虎頭無用啦，嘛哪有用的？你看有臉無臉啊？有臉無臉？袂出現啊！幸好的啦，我我真正 lucky 啦。啊！老實講，如果說規間厝 experience，敢若我一人無 experience。哦，你你規間厝人夠，你厝就一個人，你基本看著啊？我這個毋是看著，but 伊 feel 過咯。我誠慘的，because 因為趁阿翁大漢啊，人共我搬出了嘛。但頂講，我共我媽得爾咯。我媽得誠衰，逐逐含面講話嚇我的。按怎含面？搬搬咩咯？喂喂喂喂喂喂，沒啦沒啦。搬咩啊？2點幾啊，規个醒起來，淡仔有含面啊。特別好彩細細聲爾。哦，你買啊？係啊。你無叫，你聽喺邊？無啦，我有一隻菜共伊投資。佢教你馬特兔子別特別啊！我問你啊，拍情波是唔是特別濟？拍清嘟啦，濟咯，哎呦，我共你講，看著是貓的啦。哎呦哎呦哎呦！係咪係咪妖？係咪妖？看著看著看著是貓啦。你講啊講啊！然後，無的，這是聽人講本的啦，伊人。無我講聽，我無參與真假，我是 because 啊，你特特咧為啥個講撞嘟啊？我學堂啊，撞嘟你到拍清嘟你就知嘛。撞嘟啊，伊有幾若 set 伊個故事個啦，你你聽到差唔多像嘅幾若 generation 傳落來，都拍清嘟特特有嘅，伊伊會互相嘅拍清嘟嘅故事，你講嘛？哇，嗯，actually 我有聽過一個是我 brother 的 friend，啊，伊本是住 one of the 拍正嘟的的 block 的，啊，然後伊有一日伊愛去做工，本是早起的，啊甲六點六點幾愛出了，所以你知伊會誠細爾的嗎？伊係咪細？內面伊的 lift 啊，誠細爾啊，內面啊甲 maybe 八個人那款住內面的，所以伊 actually 毋是住十幾樓，所以嘛搭電梯咯。然後伊入去時，哦，伊看到一個 uncle 住內面，啊了徛佇講呢，所以嘛見到伊入去，伊嘛是住佇 button 的位，然後伊嘛訂 close 咯。啊落落落，欸，落剛才是八樓或七樓，所以 another 查某入來，了咧伊就入來徛邊仔，啊來電梯口。然後伊到到 ground floor 的時咧，電梯嘛開咯，然後伊是徛佇 button 那邊的嘛，伊嘛佇佇 open 予人出咯。然後伊查某出，無人了喎，後尾。喲，uncle 無然後就，然後伊就在驚了，伊就感覺欸欸欸，咩啥咩啥，他媽你入來時啊，你看到一個 uncle，伊講無啊，你一人訂了坐了電梯徛了邊啊。然後伊就無幾層，啊，然後伊就較尾較尾啊，走啊。嗯，是幾好，我是個我是個真拍程度的，迄個咯。哎呦，濟哦！我的 friend even 伊也是伊聽人講，毋知十幾樓的位啦，伊有一暝啊。拍程度的的 flat 啊，伊伊管是十幾樓？十七。But 十七實際是有一兩個 block 爾啦，the rest 是十六。哦，十六有咧十六，較濟十六，了有咧十七樓啦。哈，對。But 有一兩個 block，伊人講出名的，伊人看著你是貓的啊，閣是穿紅衫的是貓的。哦，伊是了是穿彼個像啊長長衫咧穿寬呢。哈，對對對，伊人較濟是做暝工轉來啊話啊。我聽過你講啊。啊，but okay 啦，it's normal 啦。係咪 normal？伊這是較 normal 啦，because 因為啊，你人嘛 already 本知啊，伊會出現的啦，所以伊本無去這是去看去面。特別這是特特特特你 block 冇有的咩？還是幾？無，毋是毋是，伊啊啊啊一個 block 人知。哦。伊是毋是有 fix 點聲出現一下，了就無去啊？你看呢？嗯，normally 咯，半暝咯，二三點的咯。對，按怎看著？你講啊。無，actually 人啥 night shift 啊，有的人放工十二點幾一點轉來啊話啊，所以人啊，一個出 lift 的時啊，伊就看著欸樓梯啊邊灰灰啊，總有一個查某穿紅衫徛了的，然後伊嘛是加看咯，哎喲，穿新娘衫的喎，徛了喎，你感覺你看著一個穿新娘衫徛你，你會換伊哦。喲，驚！伊是後尾搖得你，還是頭搖得你？伊講的是講伊是 side way 咯，伊是看著邊爾咯，伊無頭前咯。哦。如果你個頭冚了紅布。無咯，伊是看啊看到穿紅衫爾咯，新娘衫的。因為阿 John 啊，我舊應嘅時啊，吼，我嘛是穿垮咯，吼，我舊應一個時，人哋問我有冚紅布，我講我唔係啊，吹大家係死啊！因為我印象中啊，吼冚紅布。鬼啊！鬼嘅。無啦，人冚紅布是驚歹勢嘛？你都咧無，你都無歹勢，免冚紅布啦。唔係我個理哦，我袂接受，我說啦，我想我是講啊，本暗暝看到紅色衫就是按呢款，你冚紅布。欸，我你知 OK，淡仔特別機會，我這麼是我是個鬼故事。我是希望我有一日然後捌到啦，我會 direct 一個鬼的戲啊，寫一個鬼的故事啊，曉 direct 一個 film 啊，曉。因為我是欲貼攏講過個啦，鬼的個啦，食驚物件吼，這個新娘呢，就是 part of it 哈，新娘就是 part of it story 的新娘，驚咯。新娘穿咧紅毛新娘閣無驚，你穿咧唐人看啊，喲。欸，你莫講紅毛新娘無驚，紅毛新娘你穿禮是夠看。閣無咧驚啦，你比較咧穿款我才驚。我講聽，你嗰個阿嬸的衫曉，你穿嗰個阿嬸咧 French maid 的衫，你較驚，還是穿嗰個媽姐的衫較驚？哎呦媽，彼哪裡會？欸，French maid 是另外一款會驚。哪裡本驚？我共你講哪裡本驚，乜人通講一個較驚，彼個無驚。媽姐，你想講媽姐就驚，我媽姐我看嘛是怪吵，because 無 John，you because 啊，你 identify，你驚。你 identify with the 媽姐 story，你 identify with the 新娘情況，that's why 你會驚。若是講是講你有 the same identification 啊，with 彼個紅毛的新娘佮啥物相像按呢故事啦，白白 at a level ground 啦。So I suppose 你會講你 experience 無相，無相，感覺就無相，你知？無相。嗰個紅毛的衫遐，伊若是 OK，I don't think 是 because 伊是穿啥物衫，伊是伊 period 的衫，伊若是講毋是 period 是毋是查某來紅啊？我是講伊的彼個啥物年代 Victorian or Edwardian 按呢啦。啊，若是講伊穿較舊成較這邊的啊，US 我聽者有個幾个故事，哈啊！我講著幾個我想著。我的朋友一間伊是啊，伊是淡薄，伊是 part Indian 啊，啊 Native American 啊，的 blood 的啦。伊講，啥物件？啥物件？是哈就你，背嗎？哈就你啊！你兩手動去啊！你驚咩？都無講，我就講鬼都無，都未講到過。本來是伊困去了誒。哦，你啊！你我手舉了電話共 power bank 做者，我誠專心你聽了你講話嘛。搞搞。你啊，OK，你聽，你伊是一筆 Indian 來。伊講的咪就是伊講伊看著的一個就是伊穿著這邊啦，這邊美國人我嘛去講佇對啦，但伊會伊講這邊人我會看著真都驚啥物，because 伊人穿著咧彼個啊 colonial 的 time 的衫你知無？伊人彼個伊人叫是伊叫彼個咩啥物啊？啊你 soldier 啊，伊人彼個 South 佮 North。 Red coat 啊，欸，毋是 Confederate。啊，Confederate 的兵的衫。啊！你我就驚啦，你 period 的時我才驚。你成講風險啦，你到底咁大砧板，你去砧板時，你砧板你開門時看到一個查某穿衫阿衫，你媽仔衫頭頭髒長長的，你驚哦。 That's why 你驚，because 你聽上一 story 嘛。喲，我愛我愛，阿咪我愛做。我驚是 Victorian style 的，我共你講。 OK，我問你啊，John。你看看唐人棺材佮紅毛棺材，你啥物較驚？唐人。唐人。Yeah, because 啊，a lot of 鬼故事都是唐人的故事，用唐人棺材嘛，所以你看了驚嘛。咱 identify with it as something that is gory and scary。有彼種舊款的。係啦，唐人棺材就是講彼個舊款的大大个圓圓的咯。啊。啊，咱 identify with that because 細漢時啊，你看鬼的戲哦，佮了就是按呢款的唐人棺材，彼個棺開一半，啊無就彼個蓋芳啊白開起來，了彼個僵屍跳出來。跳起來。啊，就是按呢款，按呢款，你逐過蹛佇你頭腦，就是 already etch 了彼邊，就了是按呢了。所以當啊，唐人的故事，你看唐人唐人的 drama 上濟，彼個新娘穿紅衫的，舉面坎布的，啊，按呢按呢款咯。嗰一個我想到用用做你用用你新娘來做鬼的，就是彼個咯，彼個阿三的你記哦，彼個新加坡戲啊，講伊說伊是阿三的啊，伊個菲律賓的 maid 的啊，The maid 是毋是？啊，The maid 啊，伊嘛是。所以你 already 看著了嘛？你的腦就是彼個 picture 蹛佇彼邊。爽嘛！我若是咧，若是甲了講 about 唐人的阿三穿按呢款的烏衫白褲的，了佮佮彼個新娘舉舉彼個 veil 冚紅的，你一下就是講有鬼按呢款，按呢是鬼的 scary 的咯。拍清波，actually 係拍清波嘅 location 啊，會做鬼故事。哎，拍清嘟，sorry。拍清嘟啦，拍清嘟嘅 location，若是講我欲翕鬼故事嘅，我就欲去拍清嘟嚟翕。我話使北邊望邊隔了位。我使共你厝水來翕，你厝佇幾樓？無10樓啦。 Perfect perfect，我翕一個，我翕短短鬼故事，哎喲，翕落你厝咧三樓、四樓、三樓個零啊。係個零啊，對，你對那個在。無啦，我翕的，我翕的。我是驚講啊，你免加加翕，伊予你翕著我共你講。要笑啊！你講呀，講你愛死，一來伊伊毋敢開鬼故事了，forever。關啊！本來學叫無鬼故事啊。咪見啦，共你跳格納舞。 Actually 有啊，差唔多欲跳啊，Deepavali 欲來啊嘛。應該應該啊，較咧鬼個鬼故事蹛佇柏青埔真正濟，因為柏青埔是第一久的懸樓嘛，人人古早欲跳樓，敢若是去柏青埔的，毋是？柏青墩。 Yes。啊啊啊！對對對對。Sorry。你咪講拍到爆咩使？袂記是講嘟嘟嘟的。就係講講嘟巴神啦，講我上個博士。嘟巴，OK，拍清嘟只濟，because 伊只濟只濟，伊就只濟人蹛人跳樓故事哈。啊，因為伊第一久的懸樓嘛，第一頭檳城頭一個懸樓就是伊嘛。了閣真啊濟人，若是講想袂通的時個了去彼邊的，伊伊閒嘛，伊伊無位崁的嘛。你你行出去爾，無人看著你一下跳落來就是。嗯，你聽著困。你捌啊？啲啲人別你捌聽過，到你厝邊捌聽過人跳樓？哎喲，毋止聽，是聽著伊聲過啊！講講嘛講話，講你講人跳樓有啥好講？人你講跳 Superman 落去爾啦。你跳落去有參加彼個絲瓜開開角開開開，哎喲一喙按呢，啥絲瓜呢？好，你你敢去看哦？逐斗較濟我看著是報紙砸起來了的。哦。冚冚冚冚起來啊！But actually 吼，我的 friend 捌親目睭看過人跳落來。Yeah, but actually 吼，伊 actually 到伊跳到一半時啊，伊 already 講了。哦。伊是愛家己跳的，because 你跳時吼，你誠傷心嘛。But 伊到到一半時啊，伊後悔的時啊，伊就了。伊誠驚，講啊誠驚聲吼。哈！伊規人講去啊，幾若禮拜袂曉講話。係啦，我怕怕個對啊，哦吼。係啦。無啊，我頂久時我我我特斗想著命，我出電梯啊吼，我毋知會行兩步了，有頭前一人跳落來佇我頭前。哦，係啦，你跳跳落來你頭前袂要緊，毋通跳落來跌死。我啲頭卡。無啊，跌死我袂要緊啊，死死煞啊，莫到時跳落來啊，一定會噴到我規時叫，我毋知按怎啊。有驚。哎呀，我逐過啊，若是去彼個懸樓，我就驚，我我看起去看有人，我驚個人跳落來跌著我。你無驚人啊？人客家物件攏來個破盤國。我毋知，我感覺講跳樓是真濟後的事。係咯係咯，我咪想。所以啊，你想看你按呢 set 的鎖啦死去了是伊的鎖毋知會掉掉邊嘅久是。會啦。哦。會啊會啊。欸，講到跳樓吼，我舊佇我大學的宿舍彼邊啦，有一個學生吼，伊佇12樓燒飛機哦，伊坐佇彼個 railing 彼邊啊，搖啊搖，搖啊搖，就跋死去哦。喲喲喲！啊，你看咯，了啊了啊，彼個媽爸去 check 啊，做 autopsy 啦，伊毋是食，伊無食藥，啥物的，伊是按呢款死的。哦。 accident 來，慘哦。 accident 唔要緊，because 伊毋知嘛，伊無是咯想嘛。伊起來的時啊，看著啊閻羅王啊，啥物啦？欸，我做咩是佇這邊的？是講真濟按呢款的喎。啊？真濟按呢款的喎，啥樣 accident 死的，我頂擺，我有一個隨時我的 client 本來哈，我共伊做物件做到一半了，伊是換車了，伊暗暝伊去啉酒，啉酒啊，伊轉的時，伊就共伊的厝的人講，伊愛轉啊。咱後應該是伊換甲誠愛睏了，閣立甲誠快，accident pass away 咯。了過了無久，過了毋知偌久的事啦，伊的姊人嘛去看望伊哦吼。了伊才起來時啊，伊是嘔，伊嘔出來物件是酒的味個了的。伊嘔的酒的味個了起來了，伊共人講，伊講啥物事我會過身去。哦，伊去倒特別倒。哈？伊就倒霉迄個活的人。哈，伊倒霉活的人，伊講啥物事我會過身去，伊講我袂相信我家己過身去，我是看著我的指甲啊落落來啊，我才知講我過身去。所以誠誠 sad 的，就你聽著人啊，人款人款過身的啊，你毋是人愛的，就但是，啊，直直哭，直直哭，直直哭。伊一出來的時候，伊是先嘔先哦。喲，欸，攏攏你攏一直捌親身看過牽亡過啊？我無，我毋敢看。驚哈，我真係無驚。因為我聽講我阮隊友哭就我罷了啊。啥物來啊？牽亡。我。啥物啥物啥物來？牽亡是啊問米。問米。問米。嚇？問米婆啊，問米婆。哦。哦。問米婆去叫佢哋。無無無無無。無無無無無。我有攏捌聽過我講過啊嘛，係我講嘅。袂記咯，講下一道啦。哦。我係講是 because 我係講 actually 要 baptize 啊 Catholic 啊，before 伊 pass away 時 already baptize 過久了。啊，because 我媽我 actually 媽是 Christian 啊，我媽啊，then 伊要 baptize Catholic baptize 啊，我係講到底我媽 pass away 時 baptize 啊入 Catholic 啦，because always 我媽嘅關係，伊幫我係講嘅伊入教本啊。你我媽過身過，還是我係講，他是就 start 去啊讀讀道理，係咪物件了是入學教咯。都 but 我的一個嗱家己人啦，唔係講上清楚啦。我一個家己人咧，就較猶未入學教過，還是當今但猶未入學教時，伊就，because 我係講過身本，伊毋是講破病，係咪破病啊？伊過身就就，伊有一日伊是伊怪 active 啥物啊，特別有一日是伊成啊。冰山去倒現的款啊，了就一頭無請著啊，就一頭殺過身去啊。了，特別伊怪有歲啦，90歲啊，89、90歲啊嘛。了，伊就啊，伊就過了我我會咁咁講出來，我一個家己人就欲去問看，啥物事啦，伊按怎過身的。了，伊就去請彼個牽亡咯，請人去牽店。我的這那個人，伊店內面有一個朋友就講，欸，我知佗位佗位鋪底位啦，在佗一條路一個牽亡的查某，伊厝暗暗，我一聽我家己人講，講伊厝聲暗暗，伊面咧樓高早嘅厝，可能入去咧，伊伊細細食一間的查某啊，伊是坐到伊聲家己二樓，你看若入去聽入去內面咧暗暗咧，咧有香味。伊就講叫伊問咯，咧伊就叫伊予伊名咯，伊就講予伊名佮伊的八字吼，伊的八字伊的生日係咪？了伊就去揣咯，伊說伊去伊也上去 search 先來看就，伊去揣揣揣問看哈，你這是有兩个後生一个啥物樣是哦？是講哈，揣揣毋是啦，伊就問啦，講這是啥物物件？揣無哦，真正久揣無哦，講揣無按呢人名按呢名，咧按呢，咧時問講，伊是別人講的哦問，伊講無。伊講伊特別有入宗教咧啊！伊講哦入宗教咧，伊就成個去別个位揣咋。哦，別个 database 咋哈？咧伊就別个去 database 揣，咧是伊直揣。 database。伊別個 database 揣啊揣，伊揣了是伊講，你這个啊四个查某，一个契囝，一个契後生。了，我的家己人就準了咋，伊伊家己無必相信，每日頭頭時，你一講著準的，講著四个查某一个，伊無共講嘛，伊是問看，伊一兩个後生一個啥物是毋是？了，我的真正就較準了咋，因為伊有一隻隻，伊伊去驚，伊家己直直準直直準了。了，伊講對對是是啊，伊就起來的時啊，伊是按怎啊？伊會伊做按呢款式啊，咱 Catholic 啊。啊，就講就做 Catholic 做啲 sign of the cross 啊，你做按呢拍呢，拍頭遐心肝頭按呢拍了 shoulder，我講咩啊？你看啊，伊就拍你咯，係拍你，你一起來，伊就起來時，成個你講按呢，伊咬你酒有酒的味啊，我會講啊，伊坐時伊逐擺伊伊伊是較坐呢，伊潮州人，伊是較坐呢，按呢伊跤屈掉呢，到底舊啦，伊跤屈掉呢，伊坐伊坐。伊就起來時，伊就按呢起來，我一坐伊頭按呢手，按呢雙雙，我我人的厝人逐擺講阿公過國，伊身軀上我我淡薄咧下手，伊坐雙雙個 pose，我伊做，哎喲，死我講著我你名出來，我會家己人準哦準哦，你哋看著，了了伊講話時哈，伊出伊就就跳出來咧，成個阿韓。我潮州人嘛，欸出我就出鏡出來咯。了，我家己人咪是問咯，講你按怎，你啊，你你 OK 哦，按怎？伊講 OK，伊講我真正平安，伊講你人予我的話，甲了我看會著。伊成伊幫，我成去，你再去幫的時，伊伊講下，我我看著我的我的話，甲了我看著，講我平安，伊講叫人特別啊姊妹特別好好按呢款。伊講伊當今到底啊，真正歡喜有緣款咯。你講講啊下，你較走去哦。了了了，我的我的親戚嘛是準咯，驚，because 講的物件敢若真準啊。我會記個，伊講伊話敢若話著我會記。所以我家己咧較咧，even though 特別我人是講啦，我是講，because 我 Christian 吼，我人莫插亂彼个 already pass away 的人啊，死去了過身過了，我莫成去恬恬去食伊，成成恬恬去問話，反正說聽著講伊 OK 了，所以我成較把較成放伊予伊去平安 rest in peace 啦，你看咯。特別我的經驗，我聽過這个經驗啦，我家己人共我講啦。所以我你莫相信本，很好你聽著你看呢，unless 我係真正先王啦，特別就我想應該是袂啊。無特別我共你講啦，伊若是在講你是 Christian 啊，但你大媽你共我講，I mean sorry 啦，I'm being skeptical，OK，特別彼个彼个人共你講的講，我我我真歡喜，我我收著你花係哦。啊。這個是 deduction 啊，看著你花甲了，I mean，伊是 deduction 來，講若是講 Christian 就去拜花的嘛。啊哈哈。啊，it can be a deduction 啦。這個我知啦，特別按怎知死的查某一個契囝咧？啊，彼个彼个，咱我無無 answer 啦，特別喂，你講白下你。你我頂我第驚，就是毋是第驚，我第看到第只 surprising 咯，佮伊講話伊會著住。聲像哦，像哦，伊聲。無像是查某來，你是伊聲無像，特別伊的腔是著住腔。哦。袂使啊！袂使。你一個一個一個問啊，一個問，一個查某，一個查某問。哦。彼個我讀只刺激咯，彼個。你有佇啦，你有聽著啦？我無聽著，我會親戚共人講，我親戚去問。嗯嗯，毋知呢，我捌看過戲，我捌聽人講，但我真心毋捌去看按呢物件啦，所以我毋敢講是或毋是啦。啊，咱人無 right to say 無啦，對。Because 家己咱毋捌去看過嘛，對。但是我免插伊小姐，我是頭一條是伊個，even though let's say 講你條照鏡，我閣無講真正會相信，maybe 伊問伊是是毋是潮州人嘅時候，maybe 伊問過啦，我毋知啦。特別伊這款啊，我會真正看著伊這款嘅時候，佮講。你講嘅咩？哈，四個查某一個客囝，伊客囝毋知啦，一個客囝四個查某。了，佮伊這款我是第一驚咧，這款都袂都無可能去共你看無人講人怎坐嘛。欸，伊個毋是第歪一邊。有的人講，有的人講是真正真正準，會講出來個了物件個了，特別若是講啊，你欲去做，欲去牽亡啦，所以講你去叫起來啦。你共你講我真正凄慘，你欲按怎做？就是咯，就是咯，無有人就是按呢咯，有人講凄慘咧，是看按怎我會燒物件予你，啊是按呢款啦，你別人講人係哦，按怎會成個去報就對的款咯。哦。有人是按怎？Actually，我就我想，你去牽亡是較濟是為了你人家己的 reaction 較濟過你飛去問你的過身的人。你是欲知講按怎交代你良心才會過的款啦，我是感覺著。無，毋是，若是講是牽亡是，你的金器會當落，閣有。你毋是牽亡，你叫我共你講我嘛會學生啊，伊的朋友講伊到佇彼個 hillside 彼邊 accident 死咧時，伊到佇做工學學校伊共伊朋友拍電話朋友共伊講啊，你有去我 locker 開起來，舉一個予我買啊。係啦，對啦，彼個是伊的身份。欸欸欸，最近嘛是有啊，毋是啊，WhatsApp 的咯，讀著報紙哦。啊無？啊有有我讀著，伊伊伊啊敲電話敲電話的，啊無我毋是啊 text message 的，伊死了伊 text message 過來的。啊！來。伊樣我看讀著啊，Facebook 有一個聽眾 share 我嘛，伊講伊的 WhatsApp 的 app 曉，怎啊哈？伊有 send 一個 message 來，伊對伊的同學，佮了咱伊同學做佇 WhatsApp 有的嘛。就講伊欲走了。哈，特別伊這朋友也嘛，你共講，欸，所以所好，嘛你共 heart attack pass away，到佇學 vacation 的時候 pass away 啥物。了 after that，伊人閣收趁 message from 彼個 pass away 的人。毋知啥物 to all my 啥物物 F 啥物物啥物物咩 forever 啥物毋知啥物啦。了伊人等我揣看揣著。了伊人的伊人朋友講，欸，你哦講，伊人閣講 reaction，伊人 reaction 是講，哎喲，我閣知你 OK 個，我聽著啥 rumor 講你 pass away。了把你有影只正是過身了。伊收趁一個 message from 伊個伊個。伊死啊！這個 The Star 是有啊，The 嘟啦有報嗎？這個？有啊。嗯，我有看這個啊，這個啊 news 嗎？係咯，是啊，是。死嘅事呢？話你最近呢，about 啊。兩三日呢。啊哈，幾若日前呢。 Almost a week 咁啦。 By now already 是係你啊啦，食久啊啦。Because by now 咱是放 episode 放起時就 already 過真久。我有看著 somebody I think 到佇我邊咧福建的 page somebody post。哎，我聽著人睏去就就嚇是甘配啊。甘配甘配。甘配好食，咱今日莫講啊，咱聽伊睏。開轉蛋了。咁配我條。落了可以聽到對。咁配蛋咧轉。OK OK 啦，諗住燒酸啦，我未記講面特我燒蛋了啊！啊，燒蛋了。誒，你話啊，我要學你講，無人殺，無人殺，你對哪樣？啊，好好好，我講予你聽一個補充的啊。啊，補充的哈。 OK，這間厝佇蒲種的位，我莫講伊路名啦，特別我會曉坐火車去，會曉知講彼个路名是按怎行啦。伊是近啥物的？啊，你是上個伊是 double story 的厝來，伊是講有二手一個一個人死已經有死了，破病死去了的咋，死去了這个厝就空了，空了就一二手就買，二手買這个厝就。了，人就愛裝修這个厝。毋知按怎講，這个查某啊，啊，伊予人毋知是做伊抑是啥物啦，咧激心咧自殺死的咋。啊！佇彼个厝的內面頭手啦，啊，佇彼个啊，伊伊是第二个 second owner 啦，伊就穿紅衫咧死就知，我知講是伊大腹肚的朋友講我聽是伊大腹肚，咧伊放著彼个風扇位放掉啊。吊伊身軀起去了，搭起去了，予伊食，予伊予伊風扇直直芳了。啊，了伊就死去了就，就芳了無去了嘛。了彼間厝就封去了嘛，就死人了無。伊是我番仔厝的後尾的位愛起去彼个18个。我伊厝真正媠的是是邦羅的厝來，遮大遮大間的咋。毋知是是上個淡仔南西講的啊，一間哦。是哦，我唔使講嘅。淡仔南西講蒲種有一間邦羅嘛。毋知是我啦，我毋知。我就啲沙裏面啊，臭臭臭嘅。啊，就18去咯。是哦。嚇！了伊厝咧，伊厝甲了是6363的，無清氣的，無火無啥物，無水無啥物，甲了是紅毛火一樣是 renovation 袂好勢。啊啊！了伊厝的樓梯本起無好勢，甲了是紅毛火63的。嚇！了。但係我個聽到，個聽到彼个彼个啊，了你就 before 伊人入這个，我朋友講 before 伊人入這个厝去看的時啊，伊人有叫彼个師傅啊，師傅來拜拜者，了來請伊講愛入去伊的厝就，了伊人就買咧，你知咧，人買咧囡仔𨑨迌咧，好食細細个啊，食紙的啊，細細趣味像 QQ 的，伊人就擺到彼塗跤的位置，佇拜的時候，下香啦、插香、下下下蘋果啥物個了，了插彼个个个个遐個插來顏色，就了，彼個師傅講啊，你請伊來啊，鬼是愛入彼個豪宅內面的嗎？哈哈對。對，若是無就，若是無彼個豪宅內面，就是彼豪宅開去的就。你若是有的咧，伊來的，伊來咧，就是講意思是講，伊豪宅內面冚啦，所以有兩支內面冚了，我有五支啦，所以師傅講有咯，特別師師傅予人紅功夫啦，予食芋頭啦，啥物去啦，伊講袂得咯，because 講這个鬼咧真正惡的。哦，伊毋是簡單啊，按呢款死的，你知無？伊是自殺。我逼得伊死的，你知？我得伊予伊予 boyfriend 做了死去的就。哦。了，伊人就去啦，去了伊人就接咯，共伊講啊，我無來做你，我人是愛來知講這个情形按怎你按怎死的，是愛愛叫你出來啦，啥物咯？咧嘛，伊就出來咯，伊頭頭時伊人去咯，欸，伊伊人大家講零零按呢款了，基本非常按呢款了，是我朋友講予我聽啦，這是我朋友講予我聽，了啊。伊來做甲 send 彼个 link 來予我，所以伊講予我聽咧，伊人就直直去，直行，行行行行，到較好邊爾，伊人啊，伊人就 stop，就有聲了就。啊。啊，佇伊彼个樓頂个樓梯彼邊的位啊，我的房間彼邊。啊。伊是佇我邊死的嗎？啊。所以就有聲出聲，砰！就按呢款就。了伊我我了，我朋友講彼个人入來就問，欸，做物事你？你拍落物件，伊講無啊，特別人入去的時，伊人毋敢按呢款牽手入去的咋，人下香啦，啥物啦，咧金紙啥物背背背，按呢殺殺殺伊的厝了，人拜拜者啦，講無來做亂話，按呢款下下了驚，人驚到倒落，人就擺彼个金紙啊，彼个彼个彼个物件沉啦，規死去個了，了伊人就驚驚驚，啊，哈，所以伊就按呢款直直行，直直行，伊規个講了伊的厝就。到到彼邊我的房間彼邊彼个空視彼邊，伊空視先無了嘛。伊發現咯，我伊穿的衫咧，紅色的咧是真正無的，無講真正啊 clear 予伊看。人講我朋友講，伊會伊講我聽這故事，人無看著面啦。彼个人看著伊是無面，有一个影穿紅色的衫，但真正予伊大條彼邊放去，伊是叫你袂使來伊厝，趕出。伊是漢時啦，這个厝咧，彼个番仔講咧。有人愛買。哦。買袂出了。哦，當今有遮濟人去看咯。哈。就是上。你愛去我，若是你有轉來，我先帶你去。就我想應該是上朋友帶去，特別我毋敢入，因為我朋友人去看，多數人入去啊，人款爾啊，轉來破病啊。喲，我買我來煞買去。哦。就是。伊學的我是我朋友講啥物事，伊學會驚講伊對人轉來啊。係咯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 。南西淡仔我講啦，應該是上一間就我上。無得啦，無得去食呢物件啦。你聽人講事嘛好了咯。啊，所以你家講啊，你保庇我，哦，無事，我是來遐看看呢，我毋是來做亂你的啊，你毋通講保守我按款咯，咱就拜咯。了了了，這个人入去的人啊，我的朋友講，伊人彼邊一班入去的，伊講這故事，這個出邊講，伊人心真正啊。真正激心的有無？哦，激心是講這查某死是冤枉的啦。啊，真正冤枉，是彼个阿伯死的咧，是破病死的。哦，伊阿伯是成死的啦，頭前。成死，阿伯死了，彼个厝賣予這查某。啊，咧查某彼个著冤。啊，你上個講伊人愛教𪜶了，有夾寶的什麼來咧？了。啊，都毋知按怎的故事起的時，我朋友 send 彼个 link 時，我無物敢看，伊。伊看著紅紅紅紅，會彼伊影了，伊個人會色啊，無講真正起來啊，無想到我感覺講彼個湖南，彼個湖南的，彼個兩个 baby 的真正明。哦，欸，你叫啊，肯定兩个個了。啊，特別攏袂使收久久的啊，這物件無好的。不要緊，我放到 internet 了，我無收。看了，這這個家己，我無放公司，閣一看了就死去啊！頂當我有一點我朋友寄予我，伊會伊就佇網，伊去伊媽的網的，伊咧伊伊那邊有看著物件，嘛是我嘛是毋敢收，我直接 upload 去 Flickr 的。無啊，這个物件我朋友講啊，收了無值的啊。賣較好啦，驚啦驚對人，了了咱若是講咱無 strong 的啊，啊師傅講咱無 strong 的啊，愛得伊入滷。無對伊就對路轉來。OK OK，好個仔女轉來，但我問你問你走去啊，時無聽著啊。啊，但我佇財經者啊。放西我聽著。轉者去。我聽著你噗一聲，係咪？我驚咯，我就愛講這個是我驚咯。哦，你當對手啊未？恐怖的我驚。你對手啊未？啊，袂對厝的朋友到頭樓跤。哦，佮朋友到樓跤啦。啊啊，complete 了來，人做的物件好勢啊。哦，OK OK。好啦，大家講講個平成啊，係啦，大媽彼個伊個啊金配啊，伊攞手大聲就欲冚去。你人實啲講就一半時，金配講伊伊伊較大聲。做咩事咧？伊伊愛睏了係係啦，伊睏去啊！了 OK 啊，講個一邊先感謝無人殺，感謝啊啊，嘅感謝金佩係嘛？佢是啊金佩，了閣有啊新椒，新椒把啲 MB 感謝甲我講你拍清嘟的故事。 OK。了閣有暹地的大山跤。拜拜。拜看個到底哪個講個哪裡個？แล้วก็ก็อาหาร感謝อาหาร拜。嘅，了。拜拜。แล้วก็感謝家公。但係走起是一句哈，成個啊轉換的嘛，走起了，一個轉啊。就未去轉，誒你再轉無來哦，如何班長？南西。啊，南西個對，南西個。OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜拜。驚了嘛做咧？啊，別驚咯。別驚，你了嘅時佢就。OK，我等琴啊，嗰次啊，超超嘅 topic 啊。哎呦，你都講我個喜歡，該是較走不走了啊，是。 Man，教只位講唔要緊，勁勁來。我啊，我嗱啊嗱我係 another people 的厝啊。然後我但我嘛都計看啦，好我講下，到底個點？超超講超超來，超超一個講 haze 個 haze 有隻面講嘛。我 maybe 會轉 for 我啦。啊，OK OK OK，我等琴晚見你啊。 OK，拜拜。